짠하자고 하려고 그랬는데. 덜 익은 것 같아 이거. 그릇 같은 거 아니야? 그냥 이거 뭐 그릇을 만들어서 어쩌고 저쩌고 노가래. 여자는 3명이다 보니까 그래서 싸울 4명이면 싸울 수 있겠지. 아직 덜 됐는데. 그거 평생 해도 안 돼. 이거 봐. 한쪽으로 쏠렸잖아. 내리실 문은 오른쪽입니다. 귀여워. 너 찍으려고 그랬는데 왜 도망가?
언제는 짧게 언제는 살아있다.